بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. وبعد. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރިން، السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެންގެ މިރޭގެ މި ދަންވަރުގެ ވަގުތުގަ މި ބައްދަލުވުން ބާއްވަން މި ޖެހުނީ، މިއަދުގެ ސަރުކާރުން ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގެ އިންތަކުން ބޭރުވެ، ދިވެހިރާއްޖޭގެ ޖުޑިޝަރީ ފުނޑުފުނޑުކޮށްލާ، ދިވެހި ރައްޔިތުން ނިކަމެތިކޮށް އިހާނާތްތެރި ކުރުމުގެ އެތައް މަސައްކަތްތަކެއް ހިންގަމުން ގޮސް، ރައީސް ނަޝީދު 2013ގަ އިންތިޚާބު ނުބާއްވާނެކަން އަޅުގަނޑުމެންނަށް ކަށަވަރުވާ ގޮތަށް ހާމަކުރުމާ ގުޅިގެން، އަޅުގަނޑުމެން 23 ޑިސެމްބަރު އިއްތިހާދުން ނިންމި މިރޭ މިރެޔަށް އަޅުގަނޑުމެން މިއަދާ ހަމަޔަށް ކުރަމުން މިއައި މަސައްކަތް ދެވަނަ ފޭސްއަކަށް ގެންދަން ޖެހިއްޖެ ކަމަށް އަޅުގަނޑުމެންނަށް ޤަބޫލުކުރަމު. އެހެންކަމުން، 23 ޑިސެމްބަރު އިއްތިހާދުގެ ސްޓިއަރިން ކޮމިޓީ ބައްދަލުކޮށް، ބައްދަލުވުމުން އެންމެންގެ އިއްތިފާޤުން ނިމުނީ މިރޭގަ ދެވަނަ ފޭސްއަކަށް މި ހަރަކާތް ގެންދިއުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހިއްޖެ ކަމަށް. އެގޮތުން ނާއިބު ރައީސާ އަޅުގަނޑުމެން ބައްދަލު ކުރަން ގޮސް، ނާއިބު ރައީސާ ބައްދަލު ކުރުމަށްފަހުގަ އަޅުގަނޑުމެންގެ ޑިސިޝަނެއް ތިޔަ ލޮބުވެތި އެންމެހާ ރައްޔިތުން މެދުވެރިކޮށް، މި ޤައުމުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނާ ހަމަޔަށް އަޅުގަނޑުމެންގެ ނިންމުން ގެންގޮސްދިނުމަށް އެދޭތީވެ، މި ދަންވަރުގެ ވަގުތުގަ ތިޔަބޭފުޅުންނާ ބައްދަލު ކުރަނީ. އާދެ، މި އަޅުގަނޑުމެން މި އެދޭ ގޮތް މި ނިންމާ ނިންމުން ޢުމަރު ތިޔަބޭފުޅުންނާއެކު ހިއްސާކުރައްވާ. މި އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރައީސް މުޙައްމަދު ނަޝީދު ވަނީ ގާނޫނު އަސާސީއާ ކަނޑައެޅިގެން ޚިލާފުވެވަޑައިގެން. އަދި ޗާޓުން ބޭރުގަ ހުންނެވި ކަމަށް އެމަނިކުފާނު އަމިއްލައަށް ވަނީ ވިދާޅުވެފަ. އަދި 2013 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބު ނުބޭއްވޭނެ ކަމަށް ވެސް ވަނީ ވިދާޅުވެފަ. އެހެންވީމަ، 23 ޑިސެމްބަރުގެ އިއްތިހާދުންނާ އިއްތިހާދުގަ ހިމެނޭ ހުރިހާ ބައިވެރިން، ރާއްޖޭގެ އިދިކޮޅު ހުރިހާ ސިޔާސީ ޕާޓީތަކަކާ މަދަނީ އިއްތިހާދުން މިރޭ އަޅުގަނޑުމެން ދިވެހި ސިފައިންނަށާ ދިވެހި ފުލުހުންނަށް މި ގޮވާލަނީ، އެބޭފުޅުން ނާއިބު ރައީސް މުޙައްމަދު ވަޙީދު ޙަސަން މަނިކަށް ހަމަ މިހާރު މިހާރަށް ބައިޢަތު ހިފާ، މުޙައްމަދު ނަޝީދުގެ އެއްވެސް އޯޑަރެއް ތަންފީޒު ނުކުރާ. އަދި އަޅުގަނޑުމެން އިއްތިހާދުގެ ހުރިހާ ބައިވެރިން މިތިބީ އެންމެން އެއްބަސްވެގެން މުޙައްމަދު ވަޙީދު ޙަސަން މަނިކަށް ބައިޢަތު ހިފަން. އެހެންވީމަ އަޅުގަނޑުމެން މި އިއްތިހާދުގެ ފަރާތުން މި ގޮވާލަނީ ރާއްޖޭގެ ސަލާމަތީ ހުރިހާ ބާރުތަކަށް ހަމަ މިހާރު މިހާރަށް މުޙައްމަދު ވަޙީދު ޙަސަން މަނިކަށް ހުރިހާ ބޭފުޅުން ބައިޢަތު ހިފަން. މުޙައްމަދު ވަޙީދު ޙަސަން މަނިކަކީ އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދިވެހި ރައްޔިތުންގެ ސީދާ ވޯޓަކުން އިންތިޚާބު ކުރެވިފަ ހުންނެވި ބޭފުޅެއް. އެމަނިކުފާނު ނެތް ރާއްޖޭގެ ގާނޫނު އަސާސީއާ ޚިލާފުވެވަޑައިގަންނަވާ. ނަމަވެސް، މުޙައްމަދު ނަޝީދު ވަނީ ރާއްޖޭގެ ގާނޫނު އަސާސީއާ ޚިލާފުވެ، ޗާޓުން ބޭރަށް ވަޑައިގަންނަވާ، 2013ގެ އިންތިޚާބު ނުބާއްވާނެ ކަމަށް ވިދާޅުވެފަ. އެހެންވެ، މިހާރު މުޙައްމަދު ނަޝީދަކީ ރާއްޖޭގެ ގާނޫނީ ވެރިއެއް ކަމަށް ދެންނެވޭނެ އެއްވެސް ތަނެއް ނެތް. އެހެންވެ، މިއީ އަޅުގަނޑުމެން އިއްތިހާދުގެ މިހާރުގެ بسم الله الرحمن الرحيم. އަޅުގަނޑުމެން އިއްތިހާދުގެ ފަރާތުން މިރޭ ނާއިބު ރައީސާ މި ބައްދަލު ކުރެއްވީ އަޅުގަނޑުމެންގެ ވިސްނުން ހުރި ގޮތް ހާމަކޮށް، އެމަނިކުފާނަށް މިއަދު އަޅުގަނޑުމެންގެ ޕާޓީތަކުގެ ނިންމުން ފާން ދެންނެވި. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރައީސް ނަޝީދަކީ މިހާރު ދިވެހި ރައްޔިތުން މައްޗަށް އޮތް ބޮޑު ބިރެއް. ރައީސް ނަޝީދު އެކުރައްވާ ކަންތައް ހުއްޓުމަކަށް ނުގެނެސްނަމަ، ދުނިޔޭގެ އެހެނިހެން ގައުމުތަކުގަ ވީހެން މި ރާއްޖެ ބޮޑު ދާޚިލީ ހަމަނުޖެހުމަކަށް ގޮސް، ދާޚިލީ ހަނގުރާމައެއްގެ ތެރެއަށް ވެއްޓިގެން ދާނެ ކަމަށް އެބަ އޮތް މިހާރު. އެހެންވީމަ އަޅުގަނޑުމެން ނާއިބު ރައީސުގެ އަރިހުން މި އެދުނީ، މަނިކުފާނު މި ރާއްޖޭގެ ވެރިކަމާ ހަވާލުވެވަޑައިގަންނަވާށޭ. ހަމަ އެއާއެކީ ދިވެހި ސިފައިންނާ ފުލުހުން އެމަނިކުފާނުގެ އޯޑަރަށް މިހާރު މިހާރަށް ކިޔަމަންވާން ފައްޓަވާށޭ. އެއީ ރައީސް ނަޝީދަކީ މިއަދު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމުގަ އެމަނިކުފާނަށް ހުންނެވޭނީ ޤާނޫނު އަސާސީއާ ޤާނޫނާ ޚިލާފު ނުވާ ހިނދަކު ކަނޑައެޅިގެން. އެމަނިކުފާނު ވަނީ ޤާނޫނު އަސާސީ އެއްފަރާތް ކަނޑައެޅިގެން ޤަސްތުގަ ޤާނޫނު އަސާސީއަށް އިންކާރު. އެހެންވީމާ، ޢުމަރު ވެސް އަދި އަޅުގަނޑުމެންގެ ޝޭޚް އިމްރާން ވެސް ވިދާޅުވި ފަދައިން، ރައީސުލްޖުމްހޫރިއްޔާ މި މަގާމުގަ ހުރި ހިނދު ނަޝީދަކީ ތަކުރާރުކޮށް އަޅުގަނޑުމެން ދަންނަވަން އަންނާނެ އައިސްފައިވާ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމުގަ މިހާރު ހުންނެވި ބޭފުޅެއް. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމުގަ ކެނެރީ މުޙައްމަދު ނަޝީދަށް ހުންނެވުމުގެ އެއްވެސް ޤާނޫނީ ހައިސިއްޔަތެއް އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގައި ނެތް. ދިވެހިރާއްޖޭގެ ޝަރުޢީ ކޯޓުތަކުގެ ބާރު އެމަނިކުފާނު ވަނީ ކަނޑުވާލާ، ރާއްޖޭގެ ޢަދުލު އިންސާފު މުޅިން ނައްތާލާ، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޙުރުމަތް ކަނޑާލާފަ، ދިވެހި ސިފައިންނަށް ޣައިރު ޤާނޫނީ އަމުރުކޮށްގެން ދިވެހި ރައްޔިތުންނަށް އަނިޔާ ކުރަން ފައްޓާފަ. އެހެންވީމާ ދިވެހިރާއްޖެ މިއަށްވުރެ ބިރުވެރި، ނުރައްކާތެރި އަދި ބޮޑު ލޭ އޮހޮރުމަކަށް ނުދަނީސް، އަޅުގަނޑުމެން ނާއިބު ރައީސުގެ ކިބައިން މި އެދުނީ ޤައުމު ސަލާމަތް ކޮށްދެއްވުމަށް. ދިވެހި ސިފައިންނަށް އަޅުގަނޑު ވާހަކަ ނިންމާލަމުން ވެސް އަޅުގަނޑުމެން މި ގޮވާލަނީ ނާއިބު ރައީސަކީ ދިވެހި ރައްޔިތުން އިންތިޚާބުކޮށްފައިވާ ބޭފުޅެކޭ. ޤާނޫނު ހަމަތަކުގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް އެމަނިކުފާނު ޤާނޫނީ މަސްއޫލިއްޔަތު އަދާކުރުމަށް ނުކުޅެދިއްޖެ ހިނދެއްގަ އެ މަސްއޫލިއްޔަތު ހަވާލުކުރުން އަދި އަދާކުރުމަށް ޖެހޭ ފަރާތަކީ އެމަނިކުފާނު ކަމަށް ވާތީ، އެމަނިކުފާނު އެ މަސްއޫލިއްޔަތު އަދާކުރަން ފައްޓަވަން ވެއްޖެ ކަމަށް އަޅުގަނޑު ދެކެން. މި އަޅުގަނޑު.